วัสดีครับ เต้นวิถีอีสานครับผม สวัสดีครับ พันศักดิ์วิถีอีสานครับผม ครับ ลุงฝนวิถีอีสานครับผม ครับพี่น้องครับ คลิปนี้กะพันศักดิ์แน่ ลุงฝนแน่พี่น้องครับ คลิปนี้พาพี่น้องมาหาซอนหาแซว หาอยู่หากินนะครับเนาะ ครับผม โอ้ พี่น้องครับ มื้อนี้มากันสองคนพี่น้องเอ้ย ป๊าด มาคักมาแน่แท้พี่น้องครับ เป็นตาได้อยู่ได้กินอยู่บ่เฮาทีมงานมื้อนี้นี่ เดี๋ยวโดดตามๆอยู่ เดี๋ยวลุ้นนำกันเนาะครับเนาะ ครับผม เอ้ย พี่น้องครับ มื้อนี้พาพี่น้องมาหาซอนพี่น้องครับ ซอนกุ้ง ซอนซิวพี่น้องครับ จักสิได้หยังแน่ จั่งลุ้นนำกันอีกเทื่อหนึ่งเด้อ เอา กุ้งทั้งซิวแล้ว เดี๋ยวอุปกรณ์ก่อนไป บัดนี้เฮาพี่น้องครับ แนวหัวควายเอาวะ บ่เอาดอก อยากกินกุ้งกินซิวกับปลาเนาะพี่น้อง แม่งหัวควายพี่น้อง พี่น้องเอ้ย แต่นายพี่น้อง แต่ว่าต้องเร็วพี่น้องครับ ปลาซิวเนาะ มาทักเนาะ คำซ่าเนี่ยบ่ทันได้กิน บ่ได้กินนี่ เอา บึ้ม เอา เลาะฟังนะครับ พันศักดิ์เฮา เอาเบิดจามเบิด แตกสวด อย่าลงจำดินเลยเด้อครับ ขี้ตม มาแล้วพี่น้องครับผม เอา เบิดจามเบิด เอา เบิดจามเบิด เอา เบิดจามเบิด จามเบิด จามเบิด พี่น้องครับ มาเด้อ พี่น้องครับผมครับ มื้อนี้เฮาแก่กุ้งแก่ซิวนำกัน เอา ลุงฝนเร็วๆเลย ลุงฝนเร็วกว่า เพราะว่าเอาเข้าฟังทั้งพันศักดิ์บัดนี้เฮา บ่เข้าหันเลย ตำเลย ตำเลยเด้ ตำหันเลย ตำก็ตำมา พี่น้องครับ หวังหาอยู่หากินนี่มันคักมันแน่พี่น้องครับ อุดมสมบูรณ์คักพี่น้องเอ้ย เอาขึ้น ไปเบิ่งก็ล่ะ อันเนี้ย อันเนี้ยมันมีหยังบ่ล่ะพี่น้องครับ โอ้ แม่งอันเดียว มีแต่แนวเดียว ขึ้นมา พันศักดิ์เร็วๆ นี่แม่งหัวควาย ดี เดือด อุ้ย ปลางามแท้ เดี๋ยวขึ้นมาก่อนพี่น้อง อ๋อ ปลายังคือตัวน้อยแท้พี่น้อง เดี๋ยว ชม ขึ้นมาก่อน น้องครับ เอา เลือก เลือกอันน้อยนะ ตัวน้อยก็ได้ เอา เดี๋ยวจับขี้ฝุ่นออกก่อน ขี้เหนียวขี้ยุกพี่น้องครับนะ โอ้ เอาปล่อยเขาไปสักในห้องนี่ มาโหลดในลุ่มห้องนี่ อ๋อ ปลาอีดนี่พี่น้อง ปลาอีด ปลาหลายก็ปลาอีดเด้อ เห็นไหม ยอดเลยพี่น้องครับ เอา โอ้โห โอ้ สอนแต่ปลาอีดนะครับ หากินยากแล้วมาทางเนาะ ทางปลาอีดเนาะ ปลาอีดตายดิ คักแน่หลายพี่น้อง อันนี้เอาออกก่อนพี่น้องครับ แมงหัวกล้วยนี่ก็บ่คักปานใด อันนี้ก็กุ้งพี่น้องครับ เออ พี่น้องครับ โอ้ ถามพ่อแม่พี่น้องแหน่ บ้านเพิ่น เพิ่นเอิ้นซื่อเดียวกันบ่ เอิ้นว่าหยัง จักเดียว เอิ้นคือกันนั่นล่ะ อาจจะเอิ้นถืกเอิ้นผิดก็ขออภัยเด้อพี่น้องเด้อ คนอีสานบ้านเฮาเอิ้นแบบนี้ล่ะ แมงหัวกล้วย เอิ้นอีหลีนี่แหล้ว เออ เอาหั่นระวังได้มันขาดได้หมดแล้วทุกคนเอ้ย ละ นี่ นั่นเลย เอาออกอีกบ่ เดี๋ยวทำนี่ได้ไปล้างอีกเทื่อนึงบ่ โอ้ แมงหัวกล้วยคือหลายแท้เนาะพี่น้องเอ้ย ไม่ใช่ ต้องเลือกเอานี่ตัว เอาออกบ่แมงหัวกล้วยเฮา มันออกบ่เหมือนดอก มา นั่น เอาใส่คุกก่อนเนาะ เออ เอา ครับ คุกมาก่อน เดี๋ยว ขออนุญาตขึ้นมาก่อน ล้างคุกก่อน โอ้ย เอาจังไปเลือกเอาตัว มา พี่น้องครับ นี่คือแนวปลาลูกนี่ เอา บาทแรกแหกหมานพี่น้องครับ วันนี้ เอา มา เอาละ พอละ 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 ปลาอีด เออ บาทแรกพี่น้องครับ โอ้ย พี่น้องเอ้ย ฟังปลากินเดือด ปลาอีด ปลาหยัง เอ้า พ่อถามมาพอดีว่าได้ครับผม ครับ พ่อถามดีจังเลย เบิ่งแล้วพ่อถาม จอดพากันตอนยังอยู่นี่ ตอนปลา ว่าปลาคอกน้อยปีนี้ โอ้ย มีชูแนวปลาดิ เอา พี่น้องครับ เดี๋ยวเบิ่งบาทต่อไป เอาฟังกันแล้วมันก็ด่าเฮาบ่นี่ น้ำจักบาทก่อนนะ ปลาดุกปลาคอไปใส่เบิด คือบ่ถืกอันให้เฮาแน่ พระทักด้วยนี่ โอ้ย มันหมดตัวหมดยังไปทันแล้ว ปลาดุกปลาคอก็ได้ เพราะว่าเฮาบ่ลงลึกเนาะ มา พี่น้องครับ เบิ่งนะ อู้ อุดมสมบูรณ์พี่น้องเอ้ย ทำอยู่ได้กินนี่ พอได้อยู่ได้กินได้พี่น้องครับ เออ อีสานบ้านเฮาพี่น้องเอ้ย ปลาเตะปากเลยว่าหั่นน่ะ มึงจะมากระโดดเข้าปากใส่เลย ปลาโดดใส่เลยเตี้ย เอาแล้วพี่น้อง มาครับพี่น้องครับ สุผู้สุคนพี่น้องครับ ที่กำลังรับชมกันอยู่นะครับเนาะ พากันมาสอนมาแซวนำกันนะประธานเนาะ ครับผม เอ้ย มาแล้ว เฮ้ย ตัวใหม่เลยอยู่เนี่ย ระวัง ระวังพี่น้องครับ งานนี่พี่น้อง ลุ้นเบิ่งนำกันพี่น้องครับ โอ้ พี่น้องเอ้ย จะนำกันพี่น้องครับผมครับ โดดออกจากแง่งพี่น้องเอ้ย ปลาตำ ปลาตำ อยู่บ่ล่ะ อยู่บ่ล่ะ ตำพี่เลย ตำพี่เลยเฮา อยู่บ่เนาะ บ่อยู่ดอก นั่น นั่น ยัง เอาบ่ เอาบ่ เอาพี่ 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 เอา ไม่พี่น้องบังแล้ว เอาละพี่น้องครับผมครับ งานนี้พี่น้องเอ้ย โอ้ เออ เอามาพี่เลย เบิ่ง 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 พี่น้องครับผม เออ ใหญ่กว่าปะ ฮะ ตัวดอกใหญ่กว่า พี่ มันเห็ดตัว ตัวโดดออกเมื่อกี้เป็นปลาหยังขึ้นมา ปลาคอ ปลาคอ อันนี้กับปลาคอกัน เนี่ย เอ้ย เดี๋ยวนี้ เออ พี่น้องครับ เบิ่งเอาพี่น้องเอ้ย แต่ละบาทแต่ละอันนั้นเนาะครับเนาะ อู้ย เอามา มา จับมา จับ ไปอยู่จะกินบ่เป็นหยัง บ่กล้าไปใส่ดอก พันสักว่าสบาย มันเดี๋ยวเอาไหม เอาเลือกเอาซะ เอาเลือกเอาแต่ปลาขี้เดือด ปลาหยังซะ หึ เบิ่งนะพี่น้องครับ โอ้ย ตั้งเลย พี่น้องครับ ซิวเนี่ย อย่าปลาคอ อย่าปลาคอ ปลาทักออกมา ปลาคอเฮา แม่น ว่าจะหัก เอาลง เอาลง หักคอไปถามว่าได้ติ เออ หักอย่าไปหัก ละกิน เบิ่งนะ อันนี้นะ ปลาขี้เดือดนี่ไปล่าเนาะ ประธานเนาะ อู้ ตัวงามคักพี่น้องเอ้ย อุ้ย มา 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 พี่น้องครับ ผู้ใดอยากได้กุ้งได้ซิวไปกินนำกันเนาะ ประธานเนาะ มื้อนี้มีทั้งปลาขี้เดือด มีทั้งปลาซิว มีทั้ง โอ้ย มีทั้งกุ้งทั้งโกน ปลาอีดก็มี ปลาอีดก็มี เอ้ย พี่น้องครับ แก่ 2 บาทก็พอแล้ว ทั้งอยู่ที่กินเนาะครับเนาะ พอแล้ว พอกิน พอกินครับ ไป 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 พี่น้องครับ เดี๋ยวเฮาไปหาอยู่ที่กินนำกันพี่น้องเอ้ย เดี๋ยวเฮาเก็บซะก่อนพี่น้องครับ โอ้ ปลาขี้เดือดพี่น้องครับ ตัวงามคักพี่น้องครับ ไข่จริงๆเลยเนาะ เอาดิ เอาเลย เอาเลยพี่น้อง ฝุ่นบ่มีนะ เอาพี่น้องครับ บัดนี้เฮาไปพี่น้องครับ ไปหาอยู่ที่กินนำกันพี่น้อง อ่ะพี่น้องครับ หลังจากไปส่วนมาเรียบร้อยพี่น้องเอ้ย พี่น้องเอ้ย มื้อนี้ก็เป็นเมนูเด็ดพี่น้องครับ หมกหม้อแซ่บๆ พี่น้องครับ ว่าง่ายว่ากินดิบหลายคลิปหลายตอนพี่น้อง มื้อนี้เอ้อหม้อแซ่บๆ เบิ่งเนาะครับเนาะ เอ้า เดี๋ยวทางนี้เดี๋ยวปรุงเดี๋ยวหยังก่อนพี่น้องครับ เดี๋ยวอยู่ไปกินนำกันเด้อ ติดตาม ติดตามพี่น้องเฮา โอ้ย คักแน่พี่น้อง เออ พี่น้องครับ เป็นตาแซ่บตานัวหลายพี่น้องครับ ครับ มื้อนี้เฮาเมนูเด็ดๆ กันเนาะ ลุงฝนเนาะ ครับผม หลังจากที่พากันเอ้อเรียบร้อยพี่น้องครับ เอ้อหม้อในตำบักหุ่งเนี่ย จวดๆๆ เออ นี่แหละ ว่าไงนี่แหละครับพี่น้องครับ วิถีอีสานบ้านเฮาเนาะลุงเขียวเนาะ ผม มีหยังกินอันนั้นพี่น้องครับ แต่ละมื้อแต่ละเว็นพี่น้องเอ้ย พอได้อยู่ได้กินไปพี่น้องครับ ตายเดี๋ยวต้องขมเอาฮะ นี่ก็คักแน่แหละเนาะ อ่ะ มา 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 พี่น้องครับ ครับ มื้อนี้เฮาแซ่บๆ นำกันพี่น้องครับ ครับ มื้อนี้เฮา โอ้ คักแน่หลายพี่น้องครับ ครับ กินข้าวกินน้ำนำกันเนาะลุงฝนเนาะ ครับผม เนาะ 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 อ่ะ มา พี่น้องครับ มา พาตักเร็วๆ พาตักเร็วๆ ขึ้นมา ขึ้นมา โอ้ย หิวข้าวพอดีพี่น้อง คักแน่หลาย โอ้ย เออ เอา มา มา โอ้ อยู่ง่ายกินง่ายอยู่นะครับ แบบวิถีอีสานบ้านเฮาพี่น้องเอ้ย แต่ว่าอันนี้ส่อน 2 บาทนึงเด้อนะครับเนาะ พอได้อยู่ได้กินอยู่ บัดนี้พาสักว่าปลาคอนี่ที่ขอเมือไปป่นใส่ปลาลูกกินเพิ่นว่า ป่นใส่ๆ เด้อ อย่าให้มันข้น บ่ เพิ่นกินสอง เพิ่นกินกับลูกตัว มันพอกินดอก พาสักแกะไว้ปันลูกกินนะพาสักเนาะ ได้ไปเดือดแน่หยังแน่พี่น้องครับ ครับ มื้อนี้ก็ได้ แต่ว่ามื้อนี้เนี่ยเฮาบ่ อีหยังก็บ่ได้ เฮาบ่ก้อยเนาะ กินสุก กินสุกอย่าคลิปแน่ กินสุก บ่กินสุก เอามาออกกินจังซี่กับตำบักหุ่งกินกับบ้า เพิ่นว่ามันครับ คักแน่หลายพี่น้องเอ้ย เดี๋ยวออกก็ได้ มาบเข้าไป มั่ง คำตาโต คำตาตี พี่น้อง พี่น้องครับผมครับ ก้อยไปก้อยมา ผมก็เลยกินก้อยเป็น ว่าจะสุก อันนี้ก็ลุงเขียวเพิ่งมาจากไปภารกิจนะลุงเขียวเนาะ ครับผม ครับ พอดีพี่น้องครับ มาทันกันพอดี เพราะว่าลุงเขียวกับไปเอาหญ้าพี่น้องครับผมครับ ไปเอาหญ้า ไปอันนั้นกับพ่อสมบูรณ์กับเพิ่งมาถึงพี่น้องครับผมครับ เพิ่นก็ได้ เลยบ่ได้ไปส่อนนำหมู่พี่น้องครับ คลิปนี้ก็ได้คักแน่พี่น้องเอ้ย ข้าวสารจริง แซ่บบ่ ครับ โอ้ย เว้าไงว่ากินอยู่ทุ่งท่ากินนี่ก็แซ่บดี มันบ่ขม มันก็เลยนั่นตัว บ่ขม เออ ความเป็นมันปลาซิวมันกับหนานี่มันเซาขมแล้ว ได้ มันได้แต่จังหวะเนาะ อ๋อ เพราะว่าหมูมันโตบ่ขม นั่นแหละมันแซ่บไหม คำขมก็ว่าขมดิ เดี๋ยวตัว เอาท่าบ่ภาษา แซ่บ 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 เพิ่นว่าพี่น้องเอ้ย มา มา มาครับพี่น้องครับ สุผู้สุคนล่ะพี่น้องเอ้ยที่รับชมกันอยู่เนาะครับเนาะ มื้อนี้ก็ได้พี่น้องครับ กินข้าวกินน้ำนำกันพี่น้องครับ เปลี่ยนบรรยากาศพี่น้องครับ ครับ นี่เดี๋ยวเพิ่นว่าอาหารเชียงเมียงเพิ่นว่า แม่นบ่ครับลุงเขียว ครับผม เมื่อวานมันขึ้นมาเรียกคน ตั้งอย่างมั่งอย่าง เมื่อวานขึ้นแล้ว ไหวผู้สาวบอกแท้อยู่เลย คนคือยังบ่ได้เฒ่าคือเป็นบ่บอกว่าหวานย้อนแล้วเด้อ ไป บ่เป็นท่าเด้ เอ้ย น้องเอ้ย โอ้ สังเกตพันศักดิ์ว่าธรรมดา แล้วกินข้าวยังใส่แว่นตา บ่ธรรมดาเด้อ โอ้ย แฟชั่นขนาดนั้น ว่าแล้ว จักก็เนี่ยเด้อ กูเบื่อได้ไหม โอ้ นี่บอส อันอีหยังก็คือ ซูเบอร์บ่ นี่อะไรก่อน ลุงเขียว สู้ โอ้ มันแนวตัว เราคณะมันแนวเลยได้เดี๋ยว มันบ่แม่นแนว อยากอายผู้สาว แนวอยากอายอย่างอีก อยากเบิ่งแท้ๆบ่หั่นน่ะ อยากเบิ่งอยู่ สู้ซูเบอร์ สู้ซูเบอร์ เบิ่งยามใด เบิ่งยามใดก็หน้าคือเก่า เออ ตาโตๆไปอย่างเหรอ มือปุ่มๆ หน้ากอกหลอกแกกแหลก นี่จังสิ มือปุ่มๆ หน้ากอกหลอกแกกแหลก มันแม่นอีหลีแต่เลยเนี่ย คือเนาะ เอ้ย คือเนาะดิ เฮ็ดกันหน้าคือวะ คือ เนี่ย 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 เอา แล้วมาจริง เอา พี่น้องครับ มื้อนี้ก็ได้ พี่น้องเอ้ย หลังจากไปส่อนไปเสียมาแล้วเนาะ พอได้อยู่ได้กินอยู่เด้ มื้อนี้ก็ได้เนาะ อาหารการกินก็ได้ เพิ่นก็ไปซ่อน 2 บาทพี่น้องเอ้ย แต่ว่าคำอยากเมื่อใดแต่ไปซ่อนเนาะ เอาพ่อทาเนาะ พี่น้องเพิ่นกับผู้ใดอยากไปหาอยู่หากินก็ไป เพราะว่าหม่องนี่ก็เป็นหม่องหาอยู่หากินอยู่บ้านเฮาแหละพี่น้องครับ หนองสาธารณะก็ว่าได้ ทุกคน ที่หนองกระทุ่มเฮาเนาะครับเนาะ เอาพี่น้องครับ เดี๋ยวฝากกันพี่น้องครับ คลิปหน้า คลิปใน คลิปต่อไป พากันหาอย่างนั้นติดตามกันดี คลิปต่อไปเนาะครับเนาะ ครับผม สิมีหยังมาปันพี่ปันน้องกินพี่น้องครับ มาเบิ่งนำกัน มาโชว์นำกันเด้อ เอาสำหรับคลิปนี้ฝากไว้ส่ำนี้พี่น้องครับ ครับผม ครับ